이 새로운 마른 막대는 용접 전문가도 놀랄 만큼 혁신적입니다. 라이터로 점화하면 3초 만에 누수를 막을 수 있습니다. 연간 수백만 원을 절약할 수 있습니다. 이것은 누수를 막는 마법의 도구로 구리, 철, 알루미늄, 라디에이터, 플라스틱 파이프, 수도꼭지, 금속 파이프, 냉장고, 목재, 배기 파이프 등 모든 것을 수리할 수 있습니다. 용접 후에는 튼튼하고 단단해 10마리의 소가 끓어도 떨어지지 않습니다. 전기 요금 걱정도 없습니다. 20년 동안 문제없이 사용할 수 있습니다. 불꽃이 거의 발생하지 않아 바닥을 긁지 않으며 용접 강도는 기존 용접기보다 3배 강합니다. 고온에서도 녹지 않고 저온에서도 깨지지 않습니다. 초보자도 쉽게 사용할 수 있습니다. 오늘 주문하면 10년 보증을 드리며 효과가 없으면 10배 환불을 보장합니다.